އާދެ، މީ އަޅުގަނޑުމެން މިހާރު މިތިބީ އަރަފާތުން އައިސް މުޒްދަލިފާގަ. ދެން މިތަނުގެ ހާލަތު މިއޮތީ އެއްގޮތް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކުރީ ޒަމާނުގަ، ރަސޫލު ޒަމާނުގަ މިތަނުގެ ހާލަތު އޭރު އޮންނާނީ ކިހިނެއްބާވައޭ. މިހާރު ދުވަސްވަރު މިއޮތް ތަހުޒީބު ޒަމާނުގަވެސް މިކަން އެއްގޮތް މިއޮތީ. ދެން އެހެންވީމަ އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވުނު ގޮތުގަ މި ޙައްޖުގެ އަޅުކަމުގެ ތެރެއިން އެންމެ އުނދަގޫ މަރުޙަލާ އަޅުގަނޑު މިހާރު ކަޑައްތު ކުރަމުން ދަނީ. މިދެންނެވި އަރަފާތުން މުޒްދަލިފާއަށް އައިސް، މުޒްދަލިފާގަ ހޭދަކުރާ ވަގުތު މި ދަތުރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މިކުރި ހުރިހާ ދަތުރަކާ އަޅާބަލާއިރު، އަރަފާތުން މުޒްދަލިފާއަށް ކުރި ދަތުރުގެ އުނދަގޫ ވަރަށް ބޮޑަށް ހަމަ ހުރިހާ ޙައްޖާޖީން ވެސް އަޅުގަނޑު މިދެންނެވި ހަމަ ދިވެހި ޙައްޖާޖީ ހަމަ ޔަގީންވެސް ތަޙައްމަލް ކުރަންޖެހުނު ވަރަށް ގިނަ ވަގުތު ހޭދަވި. ގާތްގަނޑަކަށް 4-5 ގަޑިއެއްހާއިރު، 4 ގަޑިއެއްހާއިރު ހަމަ ޔަގީންވެސް އަޅުގަނޑު ދަތުރަށް ތައްޔާރުވެސް ވީ. މުޒްދަލިފާ ނިންމާ އެ ވަރަށް އުނދަގޫ މަރުޙަލާއެއް އެ ނިމިގެން ދިޔައީ. ދެން ﷲ އިރާދަކުރެއްވިއްޔާ މާދަމާ އިރާދަކުރެއްވިއްޔާ